ไหว้พระสวดมนต์ เอามาปู๋จาคุณแห่งพระรัตนตรัยกั๋นเหียก่อนเนาะ เปื้อเป๋นสิริเป๋นมงคล ถ้าได้ฟังมันถึงเป๋นมงคล มันม่วนอกม่วนใจ๋ สุขอกสุขใจ๋เนี่ย ถ้าหากว่าบ่ชอบฟังแล้วมันตุ๊กข์ใจ๋ หงุดหงิดใจ๋ ถ้าชอบมันก็เป๋นสุขใจ๋นะ มีความสุข ไปต๋ามเนื้อหาสาระของธรรมะ อ้าว ปู๋จาพระรัตนตรัยก่อนเน่อ อะระหังสัมมาสัมพุทโธ ภะคะวา พระผู้มีพระภาคเจ้า เป๋นพระอรหันต์ ดับเพลิงกิเลสเพลิงตุ๊กข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง พุทธัง ภะคะวันตัง อะภิวาเทมิ ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ผู้ตื่นผู้เบิกบาน กราบพระพุทธ สวากขาโต ภะคะวะตา ธัมโม พระธรรมเป๋นธรรมตี้พระผู้มีพระภาคเจ้า ตรัสไว้ดีแล้ว ธัมมัง นะมัสสามิ ข้าพเจ้านมัสการพระธรรม กราบพระธรรม สุปฏิปันโน ภะคะวะโต สาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า ปฏิบัติดีแล้ว สังฆัง นะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ กราบพระสงฆ์ นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง พุทธัง สรณัง คัจฉามิ ธัมมัง สรณัง คัจฉามิ สังฆัง สรณัง คัจฉามิ ทุติยัมปิ พุทธัง สรณัง คัจฉามิ ทุติยัมปิ ธัมมัง สรณัง คัจฉามิ ทุติยัมปิ สังฆัง สรณัง คัจฉามิ ตติยัมปิ พุทธัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จามะนาโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุสุปินัง อะกันตัง พุทธานุภาเวนะ วินาสเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหีติ ยันตุนนิมิตตัง อวมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุ สุขินัง อะกันตัง ธัมมานุภาเวนะ วินาสเมนตุ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะติตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ยันตุนนิมิตตัง อวมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุ สุขินัง อะกันตัง สังฆานุภาเวนะ วินาสเมนตุ วิรูปักเขหิ เม เมตตัง เมตตัง เอราปะเถหิ เม สัพพะยาปุตเตหิ เม เมตตัง เมตตัง กัณหาโคตะเกหิ เม จะอาปะทะเกหิ เม เมตตัง เมตตัง ทิปะทะเกหิ เม จะตุปะเทหิ เม เมตตัง เมตตัง พะหุปะเทหิ เม มะมัง อะปะทะโก หิงสิ มะมัง หิงสิ ทิปะทะโก มะมัง จะตุปะโท หิงสิ มะมัง หิงสิ พะหุปะโท สัพเพสัตตา สัพเพปาณา สัพเพ ปุทธา จะ เกวะลา สัพเพ ภัททะรานิ ปัสสันตุ มา กิญจิ ปาปะมาคะมา โพชฌังโค สะติสังคะโต ธัมมานัง วิจะโย ตะถา วิริยัม ปีติ ปัสสัทธิ โพชฌังคา จะ ตะถา ปะเร สะมาธุเปกขะโพชฌังคา สัตเต เต สัพพะทักขิณา มุนินา สัมมะทักขะตา ภาวิตา บะหุลีกะตา สังวัตตันติ อะภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกัสสมิง สะมะเย นาโถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ทิสสะวา โพชฌังเข สัตตะ เทสะยิ เต จะ ตัง อะภินันทิตวา โรคา มุจจิงสุ ตังคะเน เอเตนะ สัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกะทา ธัมมะราชาปิ เขลัญเยนะ ภิปิริโต จุณฑะเถเรนะ ตัญเยวะ พะนาเปตวานะ สาทะรัง สัมโมทิตวา จะ อาพาธา ตัมหา วุฑฒาสิ ฐานะโส เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา ปะหินา เตจะ อะปะทา ทินนานัมปิ มะเหสินัง มัคคาหัตถะกิเลสาวะ ปัตตานุปปัตติธัมมะตัง เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา สักกัตวา พุทธะระตะนัง โอสะถัง อุตตะมัง วะรัง หิตัง เทวะมะนุสสานัง พุทธะเตเชนะ โสตถินา นัสสันตุ ปัททวา สัพเพ ทุกขา วุปะสะเมนตุ เต สักกัตวา ธัมมะระตะนัง โอสะถัง อุตตะมัง วะรัง ปะริราหุปะสะมะนัง ธัมมะเตเชนะ โสตถินา นัสสันตุ ปัททวา สัพพะพะยา วุปะสะเมนตุ เต สักกัตวา สังฆะระตะนัง โอสะถัง อุตตะมัง วะรัง อาหุเนยยัง ปาหุเนยยัง ทักขิเณยยัง อัญชะลีกะระณียัง สัพพะโรคา ปะมุญจะเร ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถิ ภะวันตุ เต โดยบทพุทธานุภาพ ธัมมานุภาพ สังฆานุภาพ บทสาธยายมนต์ บทตี้ว่าไปเมื่อตะกี้นี้สับสนไปหน่อย ถ้ายังง่วงหลับ สักขัตวา พุทธะระตะนัง โอสะถัง อุตตะมัง วะรัง หิตัง เทวะมะนุสสานัง พุทธะเตเชนะ โสตถินา นัสสันตุ ปัททวา สัพเพ ทุกขา วุปะสะเมนตุ เต สักขัตวา ธัมมะระตะนัง โอสะถัง อุตตะมัง วะรัง ปะริราหุปะสะมะนัง ธัมมะเตเชนะ โสตถินา นัสสันตุ ปัททวา สัพเพ พยา วุปะสะเมนตุ เต สักขัตวา สังฆะระตะนัง โอสะถัง อุตตะมัง วะรัง อาหุเนยยัง ปาหุเนยยัง สังฆะเตเชนะ โสตถินา นัสสันตุ ปัททวา สัพเพ โรคา วุปะสะเมนตุ เต บทนี้ตะกี้ว่าข้ามไป ก็จะลืมคิงนะ บทสาธยายมนต์อันศักดิ์สิทธิ์ โดยจิตตี้มันเข้าสู่ภวังค์ ขออำนวยอวยปอน หื้อแก่ญาติแก่โยมศรัทธาสาธุชนต้านผู้ฟัง ทุกท่านทุกคน ทุกสารทิศตี้เป๋นมิตรในตางธรรมนั้น นับตั้งแต่โอกาสนี้ไปข้างหน้า อันว่าเคาะปี๋ เคาะเดือน เคาะวัน เคาะยาม เคาะเมื่อหลับเมื่อตื่น เคาะเมื่อยืนเมื่อเตียว เคาะเหลียวซ้ายและขวา อย่าได้มาถูกต้องกายาแห่งญาติโยม นับตั้งแต่นี้ไปขอจุ่งประกอบไปด้วยโจคปี๋ โจคเดือน โจควัน โจคยาม อายุปี๋ อายุเดือน อายุวัน อายุยาม เหมือนกั๋นจุผู้จุคน เวลาเดินตางไปเหนือใต้ตกออกไก๋ใก้ ขอเดินตางตังขาไปกลับ หื้อมีชัยชนะ และมีโจคมีชัย หื้อจ๋ำเริญไปด้วยกิจก๋านงานหน้าตี้ยิ่งขึ้นไป อายุ วรรณะ สุขะ พละ พรอันประเสริฐอันล้ำเลิศจงบังเกิดแก่ญาติโยมทุกท่านทุกคน กรมอุตุ กรมอุตุได้ประกาศว่า ระวังเน่อ จักจ๋ามจักไอนะ ขอโต้ษเน่อ แต่ว่าลัดฝนหน่อย จักจ๋ามจักไอ ฟ้าฝนมันยังบ่หยุด มันพายุลูกนั้นหมด ลูกใหม่มา แต่น้องนิภานี่รุนแรงเลย เยียะหื้อปี้น้อง ร่วมโลกร่วมชีวิตเดียวกั๋นนี่ เจอน้ำท่วมน้ำหลากหลายตี้หลายแห่งหลายหน นับตั้งแต่เมื่อตะวันวามาจ๋นเถิงปัจจุบัน 24 ชั่วโมงนี้ ตะวานี้ อาตมาภาพ หลังจากฉันเจ๊าแล้ว ก็นั่งบันทึกเสียงธรรมะ เตสน์ธรรม และถ่ายลงแผ่นซีดี เพื่อจะนำไปฝากไว้สถานีวิทยุต่างๆ เพื่อเจ้าหน้าตี้ได้เปิดให้ญาติโยมได้ฟังกั๋น แต่ตี้จามๆ ไอๆ ว่าผิดว่าถูกเนี่ย ท้ายรายก๋านถ่ายทอดสดเน่อ ท่านทั้งหลาย มีความกึ๊ดความหันอันใดพ่อง รายก๋านปกิณกธรรมะ เจริญพร โทรถามมาได้ต๋ามเบอร์โทร 0819503471 0819503471 ตะวานี้อุณหภูมิก็ 36 36 ปัจจุบันอยู่นี่มีอยู่ 17 องศา ก็หนาวออดฮอดเน่อ มันในห้องนั่นเนาะ 17 องศา ป้อแม่ปี้น้อง ตะวานี้ฉันข้าวมื้อเพลเรียบร้อย ก็บ่ได้ไปไหน ก็พอดีก็มีญาติมีโยมมาทำบุญนะ ทำบุญคล้ายวันเกิด แล้วก็ตานไว้กับต๋นกับตั๋วไปหน้า ตานหน้าปี๋ต๋ายเก่าเน่าเมิน ต่อจากนั้นมาก็ค่ำเย็นมาก็เตียวไปเตียวมา อาบน้ำท่า แล้วก็พักผ่อน ตราบจ๋นเถิงปัจจุบันบ่าเดี่ยวเนี้ย ฟังเสียงแล้วตึงฮู้เนาะ เป๋นหวัดนะ ตะกี้มันลืมไปหน้อยนะ ลืมไปหน้อย เลยว่าผิดว่าถูกต้องขออภัยตวยจิม ชีวิตคนเฮามันก็เป๋นจะเนี้ย ญาติโยม มันก็บางครั้ง มันก็ทำหื้อเรียกว่าหลงๆ ลืมๆ นะ บ่ว่าเปิ้นบ่ว่าตั๋ว เตื้อเป๋นดีใค่หัว มีหั้นเตื้อนึ่ง เอาไม้เต๊าตี้เต๊าตึงวันเนี่ยนะ ก้องแขน ก้องแขนแล้วก็เตียวลงตึงเณรแหนมต๋น ไปกึ๊ดใจ๋ได้จะได้หมู่ เณร ไปไม้เต๊าตุ๊ลุงมากั๋นไป ถ้าอย่ามีในห้องนั่นแหละ เณรก็ใค่หัว เอ๊ะ ไปมาใค่หัวนะเณร ไปไม้เต๊ามากำ ถ้ามีไม้เต๊านี่เกิดมันล้มอันตราย ก็ตี้แขนตุ๊ลุงหั้นเนาะ เออ เป๋นว่าเอามาก้องแขน ลืมใบ้ลืมบอด แต่บางครั้งนี่กึ๊ดอย่างเลยเถิดบ่ได้นะ มันก็ขาดสติได้เหมือนกั๋น อย่างใดก็ต๋าม ญาติโยมต้านผู้ฟังทุกท่านทุกคน ถ้าตั๋วเฮามีธรรมะอยู่ในจิตในใจ๋ มันก็สามารถตี้จะบรรเทาในสิ่งเหล่านั้นไปได้นะ บรรเทาสิ่งเหล่านั้นไปได้ อย่างตะวาเนี่ย อาตมาภาพก็อู้เถิงเรื่องอริยทรัพย์เจ็ดประก๋าน อันเป๋นทรัพย์อันประเสริฐเลิศกว่าทรัพย์ทุกชนิด แก้วแหวนเงินทองปัจจัยสิ่งของนี้ เพราะสิ่งเหล่านี้ เฮาต๋ายไปก็เอาตึงไปตวยตึงบ่ได้ จะปกติดเอว เอาไปเผาตวยตี้ป่าจ๊าไปเหี้ยว ก็ตึงเอาไปตวยบ่ได้ แม้แต่สลึงเดียวก็ไปตวยก็บ่ได้ ตี้ดินตี้หยังจะเอาไปตวยสักกำมือก็ตึงบ่ได้ เพราะว่าในสรีระร่างก๋ายของธาตุตังสี่ ดิน น้ำ ลม และไฟนะญาติโยม มันก็ต้องแตกสลาย เรียกว่าส่งคืนหื้อเปิ้นเนี่ย น้ำก็ส่ง ดินก็ส่ง ไฟก็ส่ง ลมก็ส่ง ยืมเปิ้นมาลูกเนาะ มาใจ๊ แล้วก็ต้องส่งคืนเปิ้นไปเหีย แต่สิ่งตี้มันส่งบ่ได้ นั่นก็คือบาปกับบุญ เฮาทำไว้อย่างใดจะปฏิเสธตึงบ่ได้ ใก้จะต๋ายจะไปนึกในจิตในใจ๋ว่า บาปนี่ข้าบ่เอาแล้วเน่อ ขอเขานิมนต์ตุ๊เจ้ามาเตศน์ธรรมกำหื้อกำ แล้วข้าจะทานกำหมดละ ตี้ข้าได้ฆ่าสัตว์ตัดจีวิต ได้ลักได้โลภได้โกงเปิ้น ได้นอกใจ๋สามีภรรยา ได้จุได้หลอกได้ลวงต้มตุ๋นเปิ้น ได้ด่าเปิ้น ติฉินนินทาเปิ้น ข้าจะขอตานกำหมู่นี้อะ ตังวาจ๋าตังใจ๋ตี้ได้ทำได้กึ๊ด ตังก๋ายนะ ขอตานไว้อะ ใผไปฮับได้ ตานก็ตึงตานบ่ได้ ยกหื้อใผ เฮาก็ตึงยกหื้อบ่ได้ ฉะนั้นญาติโยมต้านผู้ฟัง เฮาจะต้องมีธรรมะเป๋นทรัพย์อยู่ในจิตในใจ๋ ตี้อู้มามีศรัทธาหิริ ศรัทธา ศีล หิริ โอตตัปปะ และก๋านตี้เกิดมาเป๋นคนต้องมีพหุสัจจะ เป๋นคนเกยได้ยินได้ฟังมามากต่อมาก ดังตี้กล่าวไปเมื่อตะวา คนตี้เกยได้ยินได้ฟังมานั้น มันจะมีความจ๋ำ เถิงจ๋ำบ่นักจ๋ำน้อยก็ยังดีบ่จ๋ำ มันจะได้ฮู้เถิงเรื่องว่าอันใดดีอันใดบ่ดี จะมีความเชี่ยวชาญทั้งทางโลกและทางธรรม แต่มีสิ่งนึ่งตี้มันเกิดกับมนุษย์ เกิดกับคนเฮาทุกๆ คน นั่นคืออารมณ์ และความยึดมั่นถือมั่น ยึดมั่นถือมั่นในอารมณ์หรือในโภคทรัพย์สมบัติ แก้วงอ แก้วแหวนเงินทอง ตี้บ้านตี้จอง ตี้ไฮ่ตี้นาตี้สวน ถ้าเขาจะไปยึดมั่นว่าอันนี้เป๋นของกู ตี้ตรงนี้ก็ของกู บ้านหลังนี้ก็ของกู นาไฮ่นี้ก็ของกู สวนลำไยนี้ก็สวนกู อันนี้ก็ผัวกู นี่ก็เมียกู นี่ก็ลูกกู เข้าของหมู่นี้เป๋นของกูหมดนะ เฮาก็ไปยึดมั่นว่าเป๋นของเฮา ทั้งตี้เฮาก็ฮู้ว่าเวลาต๋ายไปแล้ว กูบ่ได้หยังไปสักอย่าง ทำหยังผิดศีลผิดธรรมผิดกฎหมาย ยกตั๋วอย่างเช่นว่าลงทุนก็ไปก๊ายาบ้าเนาะ ไปก๊าเน่อ จะลงทุนเน่อนะ แล้วก็แบ่งปั๋นกำไรหื้อกั๋นตวยเน่อ ก๊าอาวุธสงคราม ก๊าปืน ก๊าระเบิด ก๊าหยังเนาะ อย่างตี้เป๋นข่าวๆ นั่นน่ะ แบ่งปั๋นไปหื้อใจ๊ในสิ่งตี้บ่ถูก นั่นเป๋นบาปเป๋นกรรม เพราะสิ่งเหล่านั้นจะไปเข่นฆ่ากั๋นนะ จะไปเข่นฆ่ากั๋น ยาบ้าก็เข่นฆ่า ทำหื้อจีวิตคนตี้เสพติด ได้รับความตุ๊กข์ความทรมาน อาวุธก็ไปใจ๊ในตางตี้บ่ถูก ไปห้ำหั่นทำร้ายร่างก๋ายกั๋น ฆ่ากั๋นต๋าย อันนี้ก๋านปริจาคะจะต้องเลือกว่าอันใดควรใดบ่ควร แล้วทีนี้อีกอย่างนึ่งเสียสละอารมณ์ อารมณ์บูด อารมณ์เบี้ยว อารมณ์ขี้โกรธ ขี้เกียจ ขี้โมโหโทโส ขี้อาฆาตพยาบาท ปองร้ายเหล่าเนี้ย ต้องละทิ้งเนี่ย ไปยกหื้อคนนั้นคนนี้ไปก็ตึงบ่เอา โดยไปด่าว่าคนนั้น ท ำร้ายคนนั้น ปองร้ายคนนั้น อาฆาตพยาบาทคนนั้น บางครั้งนี่เปิ้นบ่เป๋นตุ๊กข์นะ แต่ตั๋วเฮาเป๋นตุ๊กข์ ไปจะพยาบาทใผอะ หันหน้าก็ฆ่าๆ แล้วอะ หันหน้าก็จงเกลียดจงจังเนี่ย อันเนี้ยเฮาจะเป๋นตุ๊กข์ เฮาจะตุ๊กข์เหลือเปิ้น ฉะนั้นบริจาคไปเหีย เสียสละไปเหีย อารมณ์หมู่นี้ เพราะมันจะทำหื้อเฮาเสีย อันนี้ตุ๊เจ้าขอฝากไว้กับญาติกับโยมเน่อ เอาละ เป๋นหวัดนะเว้ย อโรคยาปรมาลาภา ความมีโรคเป๋นลาภอันประเสริฐ ประเดี๋ยวนี้หูดังตันหมดแล้วนะ เนาะ อายุ วัณโณ สุขัง พลัง ปบกั๋นใหม่โอกาสหน้า เจริญพร สวัสดีครับท่านผู้ฟังที่เคารพ สาระ